কিতা ব্যাপার? অউ অলা পাগলামি খালি করের, অতা করের, অতা করের। অউ মানু আইতে তো নায়, বহিরাগত যততা বার করিত তো, আমার মোদি সাবর বেস্ট ফ্রেন্ড, তানে অইছে গ্রেট কিলার, সব থাকি বড় তুমি দিও ডাকাইত। হ্যাঁ, আমি কইয়ার না, আমি কইয়ার না, তুমার বন্ধুয়ে কইছে, বন্ধুয়ে কইছে, আমি তো বন্ধু বান্ধব না। হ্যাঁ, অউ বেটায় কইছে, গ্রেট কিলার তুমারে। হজরাত হাজিরিন, আইজ বাস্তবিক খুব শুকর দিন যে আল্লার কালাম শেষ করিয়া আইজ গুরুয়ে ফাগুড়ি নিতরা। ই ফাগুড়ি নোয়া নায়। হজরত আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহুরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফাগুড়ি বান্ধিয়া দিছলা। অউ প্রচলিত সুন্নতগু চলি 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 আর। তো আপনার এই যে কোরআন শরীফ, এই কোরআন শরীফ আল্লায় নাজিল করছইন দীর্ঘ 23 বছরে। অন্যান্য যত ধর্মগ্রন্থ সব একলগে নাজিল অইছে, তৌরিত, জবুর, ইনজিল, জেন্দ আবেস্তা, ত্রিপিটক, গ্রন্থ সাহেব, ইতা সব একলগে অইছে, অবতীর্ণ অইছে। কোরআন শরীফ দীর্ঘ 23 বছরে অবতীর্ণ অইছে। যে সময় যেগুর প্রয়োজন পড়ছে, অউ সময় অগুরে দেওয়া অইয়া আছে। কোরআন শরীফর যতটা জিনিস আছে, কিয়ামত পর্যন্ত অগু রইবো, অগুরে কেউ নষ্ট করতো পারতো নায়। হজরত সুলাইমান আলাইহিস সালাতু ওয়াস সালামে বিলকিস বিনতে সারাহিল নামে এক বেটিরে চিঠি দিছলা যে, "إنه من سليمان وإنه بسم الله الرحمن الرحيم، ألا تعلوا علي وأتوني مسلمين।" অউ চিঠি অখান দিছলা। বিলকিসে ই চিঠি পাওয়ার বাদে তান সভাসদ সবরে কইলা যে, "অলা চিঠি এখান আইছে, কিতা করতায়?" সবে কইলা, "والأمر إليك, আপনে যেটা ভালা বুঝো অখান করো।" অউ সময় বিলকিসে কইছলা, "إن الملوك إذا دخلوا قرية أفسدوها وجعلوا أعزة أهلها أذلة وكذلك يفعلون।" যদি সৈন্যবাহিনী আইয়া পড়ইন, তে ইতা যেতা সম্ভ্রান্ত মানুষ, ইতারে পদদলিত করবা, পর্যুদস্ত করবা, এবং সৈন্যবাহিনীর কামউ অইলো অতা। টিল টুডে, এখন পর্যন্ত যে জাগাত সৈন্যবাহিনী পাঠানি অইছে, ই জাগার মাঝে অউ আয়াতগু লাগে, সৈন্যবাহিনী জাগাত গিয়া হারলে অতা করইন, মানষরে আপনার দুখ দেইন, এখন পর্যন্ত চলের। আইজ কত শ বছর আছে কোরআন শরীফর ই ঘোষণা এখনো চলের। সুতরাং ইখানরে আমরা অস্বীকার করতাম পারি না। রাষ্ট্রসংঘত আরবি ভাষা প্রচলিত আছে, সুতরাং যদি কওয়া অয়, বুলে, "রাষ্ট্রসংঘত আমার আসামি ভাষা চলে নি?" আমার আসামি ভাষা চলে না কেনে? ইখান কইলে অইতো না। রাষ্ট্রসংঘত তুমার আসামি ভাষার কুন্তাউ নাই, কুছ নাই, আছে একমাত্র আরবি ভাষা। সুতরাং আরবি ইগু ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ। ইগু দিয়া সবতা ইয়ো করা অইয়া থাকে। এহুদি অকলে অতা হিকি হিকি মুসলমানর বা হারাই দিতরা। হ্যাঁ, অউ পরিমাণর। এর লাগিয়া এই আরবি ল্যাঙ্গুয়েজ, আরবি ভাষাটা যেগু বড় সমৃদ্ধ ভাষা, ইগুর লাখান সুন্দর ভাষা আর নাই। আপনারা ইয়র লগে কম্পারিজন করইন, ইংরেজির লগে। ইংরেজি যে সময় আপনার লন্ডনর যে সময় এন্টারপ্রেনার, ENTERPRENA, ইউবার এন্টারপ্রেনার, ইগুর উচ্চারণ অইবো অথরপ্রেনার। আমেরিকার যে সময় অইবো, ইগুর উচ্চারণ অইবো এন্টারপ্রেনার। অউ তো দুই উচ্চারণ অইগেলো। আমরার ই দোয়াল্লিন ইগু যে একেবারে মক্কা শরীফও আছে, মদিনা শরীফও আছে, আর অউ জাগাত তো দোয়াল্লিন আছে, ইখানর নাম দুর্গাপুর না? যাত্রাপুর। যাত্রাপুরও আপনার ই দোয়াল্লিন আছে, ইগু আর বদলা বদলি নাই, কুন্তা অয় না। হ্যাঁ, CENTER centre, CENTRE centre, দুই বানান না, আরবির যেগু আছে তার এক বানানো, অগেও চলি যার। সুতরাং কি আরবি ভাষার একটা বৈশিষ্ট্য আছে যেগুরে অস্বীকার করার কুনু যুক্তি নাই এবং অস্বীকার আমরা করতাম পারতাম না। এ যদি এখন কওয়া অইয়া থাকে, বুলে, "অলা অলা আর মোল্লা মৌলবি বানাইতাম নায়, আর একেবারে সারা মানুষ একেবারে ডিসি বানাইলিতাম", তে আগে দেখা যাক তুমি কতখান আছলায়, অখানউ দেখা যাউক। ইখানো যদি জিড কুড়িলে সাপ বাড়ি যাইতো পারে, সাপ তো খালি মোল্লা আর মৌলবি বানাইতা না, মাদ্রাসার আর কাম নাই, সারা অইযিতা আপনার স্কুল দিয়া বানাইয়া, স্কুল দেও না বা আছে, স্কুলো পড়উক্কা, পড়াউক্কা, তে আমরার কুনু আপত্তি নাই। কিন্তু আমরার যে ধর্মীয় ভাষা যেগু, ইগুরে তুমি অবলুপ্তি করার তুমার কুনু ক্ষমতা নাই এবং পারতায়ও না। মুসলমান কিয়ামত পর্যন্ত আছইন, কিয়ামত পর্যন্ত রইবা। পৃথিবীত বিভিন্ন জাতি আছলা, ইতা আমরা ভারতেও দেখো, হুন জাতি আছলা, ইতা নাই, শক জাতি আছলা, ইতা নাই, কিন্তু মুসলমান এখন পর্যন্ত আছইন, কিয়ামত পর্যন্ত রইবা। ورضيت لكم الإسلام دينا, ইসলামরে দিন হিসাবে আমি পছন্দ করছি। সুতরাং ইসলাম রইবা, এর মাঝে কুনু সন্দেহ নাই। ইসলামর লগে যাইন আত ধরবা, তানও বা হামাইবো, কুন্তা নাই। অনো আমরার ট্রাম্প সাহেবে ইয়ো করছইন, আপনার খবর পাঠাইছইন গাজাত, বুলে ইমিডিয়েট যেগুনতরে বন্ধ করছো, ইহুদি এগুন ছাড়ো, না গাজারে আমি জাহান্নাম বানাইলিমু বোমা মারিয়া। ও আল্লাহ, গাজা জাহান্নাম অইবার আগে তান ইখান জাহান্নাম অইগেছে, লস এঞ্জেলস একেবারে লস অইগেছে। অউ তো আল্লায় করলো না, অউ তো আল্লায় করলো, Los Angeles loss অইগেছে, নাই। অনো আরোগু আছে, জেমস উড নামে একগু আছলো, বলিউডর স্টার, সুপারস্টার, খুব ধনী। ইগিয়ে কইছে, হামাসর লগে কুনু জাত কুনু সন্ধি নাই, কিগুন্তর লগে, খালি মারো জলদি ইতারে। অউ পয়লা আগুনে তান কয়েকশো খুব বিলিয়ন ডলারর যে ঘর বাড়ি সব জ্বলিয়া বিরান, এখন মাথাত আত দিয়া পথে পথে আটিতরা। হ্যাঁ, ইতা এমন কুন্তা নায়, তুমি আমরার মাদ্রাসা বন্ধ করিলাইবায়, অতা করবায়, ব্যাংক অইবো, কুন্তা অইতো নায়। রাশিয়াত সারা মসজিদ বানাই ভাঙ্গি ফালাই দিছিল। তো কিতা অইছে? এখন ভ্লাদিমির পুতিনের হাবুগুন বানাই দেয়। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে রিসালাত। সুতরাং আমরা ইতা চিন্তা করি না যে যদি মাদ্রাসা ভাঙ্গিলিবায়, অলা করবায়, হলা করবায়, ইতা করবায়, হতা করবায়, তে কিতা অইবো? তে অইবো কিতা? অউ ভাঙ্গিবায়, অউ ভাঙ্গো, কুনু অসুবিধা নাই। দিল্লিত গিয়া তাইন কইতরা, আমি কিতা না করছি, মুসলমানর মাদ্রাসা ভাঙ্গিয়া চুরমার করি দিছি, ব্যাংক করছো, মুসলমান যেলা আছইন অলাউ রইবা। কুন্তা করতায় পারতায় না। তে তো কততা করিয়া চাইলায়, এনআরসি বার করলায়, মুসলমান সারা খেদাই দিতায় দেশ থাকিয়া, সব মুসলমান বাগাই দিতায় দেশ থাকিয়া, এগুন আইয়া কান থাকি হামাইছইন। হ্যাঁ, এগুনতরে ঘুসপেটিয়া কইন, ঘুসপেটিয়া হিন্দিতে, ইংরেজিতে কইন ইনফিল্ট্রেটার্স, বাংলায় কইন অনুপ্রবেশকারী। আমরা মোদি সাহেবে কইলা যে কংগ্রেসরে যদি ভোট দেও, তে ঘুসপেটিয়া অকল আইবা। তান 18 লাখ, 18 হাজাররে ফাটাই দিছে ট্রাম্পে, আত পাও বান্ধিয়া ভারতো। যাও। অউ ঘুসপেটিয়া, ইগুন আছলা ঘুসপেটিয়া। অউ আমরারে কছলা, অউ তুমার আর, কিন্তু প্লেনো বইতেও দিছে না। C-177 প্লেনর নম্বর আছলো। এগুতারে বইতে দিছে না। আবুগুলি আমরা যে ক্যাম্প করি গেল, ক্যাম্প করি করি আইছে আবুগুলি। একটাও বইতা পারছইন না। হ্যাঁ, একটাও বইতা পারছইন না। খালি ঘুসপেটিয়া খেদাইতা কইয়া কইয়া তাই। অউ তো কিতা অইলো, অউ তো বার আইলা তুমার। অউ কিতা অইলো? আমরা আছি, আমরার আল্লায় আমরারে রাখবো। আমরা কুন্তা বুঝবায় না, আমরার ভরসা কে? আল্লাহ, আর কুন্তা নাই। এরলাগি দেখছো নি, হামাসে ইতা যত বন্দুক মারইন, ই সময় আল্লাহু আকবার কইয়া মারইন না নি? আল্লাহু আকবার কইয়া মারইন। হ্যাঁ, যে সময় ক্ষেপণাস্ত্র মারইন বা বন্দুক মারইন, আল্লাহু আকবার কইয়া মারইন। ইসরায়েলে খালি বড় বড় মাত দিতে দিতে আমার মোসাদ পৃথিবীর মধ্যে সব থাকিয়া বেশি, আপনার সিআইডি হিসাবে সব থাকিয়া বেশি দামি, সব থাকিয়া বেশি, কুনু বেটায় কুন্তা করতায় পারতায় না, বা হারাইয়া থই দিছইন হামাসে, তাইন বুঝু পাইছইন না, ঘুমো আছলা। অউ এখন দেখছইন যে হামাসর লগে আর পারা যাইতো নায়, এখন শুরু করছইন আরক যন্ত্রণা শুরু করছইন যে গাজা থাকিয়া মানু হাবুগুলি তুমি তাইন বারোই যাও গিয়া, সব তানরে তুমার তানরে আমি দিলাইমু মিশরো এবং কাতারো, হনো যাও গিয়া, আর অখান যে সময় সুন্দর করমু তুমি তাইন আইবায়। বেইমানির এক ফল দেখছো নি? ইগু জিত্তা পাগল এক মানুষ Donald Trump. Donald Trump ইগু জিত্তা, আচ্ছা, কইন চাইন, যেগুরে যে দেশরে রাষ্ট্রসংঘ স্বীকৃতি দিছে, ই দেশ বলিয়া অগু থাকি হি মানু বার করি দের, অগু কেউ মানবো নি? অগু মানার কথা নি? হি অগু মানু অইলো রেসলার, রেসলার অইলো অউ যেন দেখছো নি, অউ আধা প্যান্ট পিন্দি পিন্দি মাইর করইন আত্তি লাগান একগে, আর চেয়ার দি একগে আরগুরে বাড়িয়াইন, অউ হি অইলো রেসলার, ইগুর মাথা মুথা কুনু ব্যাং নাই। সারা দুনিয়ায় লইয়া আছে বুলে, ইটা কি জাত মাত? ইনোর মানু তারা অনর ইটা থুনিগুন হিনো খেদাইতে কিতা লাগি? কিতা ব্যাপার? অউ অলা পাগলামি খালি করের, অতা করের, হতা করের। অউ মানু আইতে তো না, বহিরাগত যততা বার করিত। আমার মোদি সাবর বেস্ট ফ্রেন্ড, তানে কইছে গ্রেট কিলার, সব থাকি বড় তুমি দিও ডাকাইত। হ্যাঁ, আমি কইয়ার না, আমি কইয়ার না, তুমার বন্ধুয়ে কইছে, বন্ধুয়ে কইছে, আমি তো বন্ধু বান্ধব না। হ্যাঁ, অউ বেটায় কইছে গ্রেট কিলার তুমারে। হাবুরে দাওয়াত দিছে, খাও, আর তানে দাওয়াত দিছে, আচ্ছা যাও, কিবা যে অইন্য মাত, ইতাত আমি যাইয়ার না। অউ তাইন কইছলা যে ঘুষপেটিয়া যারা আছইন, অতারে দেবা অইযিতো, অতা, অত 18 হাজার হবে ছাড়ে, প্লেন দিয়া ছাড়ে, তার প্লেন দিয়া আনিয়া, মিলিটারি প্লেন দিয়া, মিলিটারি দিয়া, লগে দিয়া ছাড়ে, অগুন অইলা ঘুষপেটিয়া, ঘুষপেটিয়া মানে ইগুন হুদ্দা হামাই গেছলা গিয়া, জিও নাই আপনার, কুনু জাতীয় কুনু ট্রানজিট নাই, কুনু জাতীয় কুনু পারমিট নাই, অউ হিসাবে হামাইছলা, অউ তো বার করছে। তো তুমি এর লাগি হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কইছইন, অইন্য কেউরর আইব লইয়া বাড়াবাড়ি করিও না, তুমার আইব বাড়ি যাইবো। তুমি খালি মুসলমান ঘুষপেটিয়া কইতে কইতে 18,000 মানুষ আমেরিকায় বার করি যে একগু মুসলমান নাই, সব মানুষ অমুসলমান। একটাও মুসলমান নাই। আতলা বান্ধিছে, পাও তো বান্ধিছে জকড়া, আর দিয়া প্লেনো দিছে। তা লইয়া আস্তা পৃথিবী খালি ঠৌ ঠৌ করে বুলে, "ই পাগলা ইতা কিতা করে, খাদাইছে বেটা মানুষ খাদাই দে, ই হাবুগুলি বান্ধি সান্ধি খাদাই দিছে কেনে।" আর আমরার বন্ধু খানো গিয়া লুকাই গেছইন, এখন আর তাইন কিতা মাতছইন না। হ্যাঁ, দেশর মানুষ ইতার গরুর কলে ব্যবহার করে, বন্ধুর কুনু খবর নাই। তো যাউক, আমরারে হামেশা আল্লায় বাঁচায়, বাঁচাইবো। মাতে, দিও, আমার সেলিম খানো, দিও, তুমার কত টেকা দিও অইছে বাবা? ও, কইলা, বইটা দিও, বাঁচিয়া যা, কত দিও অইছে? 9800 টেকা। আচ্ছা, হ্যাঁ? ওগুলো দিলা, আচ্ছা, ও 9800 গো টেকা দিলাম, গায়ে গায়ে মারি যাও গিয়া। দেও চাই। এ, লড়ো না, দেও না। দেখুন, এক দন কইলাম নি, দেও। 1000, 1000 করি নয় জনে দিলে অই যাইবো। 18 জনে 500, 500 করি দিলে অই যাইবো। আমার প্রিন্সিপাল সাহেবে যাবে দিয়া তারাই আর দেরি নাই। দেও। ও, আর একজন উঠিছে, লও। জাজাকাল্লাহ। আমার প্রিন্সিপাল সাহেবে 1000 টেকা দিছে। হো, ওগুন লও না, হো, খে দিতা, ওগুন আনো না। আটি আটি আনো, হাসান, ওগুন আনো। দেও, কমরুদ্দিন মোল্লা নাই, আপনে দিলেন? আচ্ছা, আমুল। হ্যাঁ, নেও। ও নিকো আরো 500, আরো 300। আচ্ছা, মাশাআল্লাহ। ও দেও। ও 9800 গো টেকা দিলাও কুনু সুরত। তো আমিও যাইতাম গিয়া বহুত দূরে, দোয়া করিলাইমু সবরে লইয়া। আর দেও, ইতা ওলা দিয়া রাখা লাগবো। ইতা দিয়া ওলা রাখবো, ইতা দেখিয়া সরকারর হুশ কই যাইবো, ইতা অত পয়সা পাইন কানো রে। কেউ আর কুন্তা পাইতো নায়, কইবো ইতা বিদেশ থাকি টেকা আইয়া ওখানোর। কুন্তা তুকাইয়া তো পাইতো নায়, ও ওখান কইবো। জাজাকাল্লাহ, ও লেখো। ও ওখান কইবো। হ্যাঁ। তো আমরা যেগুন ওলা চলবো, ওলা আইবো। হেন দিবা, হেন দিবা, হেন দিবা, ওটা দিয়া দিয়া, দিয়া দিয়া আমরা এগুন অই যাইবো। 500, 500 করি 18 জনে দিলেও আমরার কাম অই যাইবো। নাই নি আর দেরা কেউ নাই নি? আচ্ছা, মাশাআল্লাহ। ই বাবা নি, তুমি দেরাই। জি না, জি না। আপনার হবিবের বড় ভাই দিছে। হবির বড় কোন ভাই? তালই নি? তালই, জি, জি। হ্যাঁ, এগুলো কালো কালো আইছে? ওনা আইছে। আচ্ছা, আচ্ছা, হ্যাঁ, যাও। ও 500, 500, ওরা কত অইছে এখন দেখিলাম, ওটা ফুরাইলাম। 9800, 18 জনে দিলেও অই যায়। 6000, 9000, আরো, হ্যাঁ? 6200, আরো থুড়া পয়সা রইছে, দিলাও। 500, 500 দিলাও। অগুন দেও না, হেন দিতরা যখন লইয়া দেও না। তুমিও দিতায় না, মানো দিলেও আগুয়াই দিতায় না নি। দেও। ও ওলা চান্দা দিয়া দিয়া তুমার তান ইখান রইবো, ওলা চলবো। কুনু শিলচর বড় মসজিদ দেখছো নি, গভর্নমেন্টে 4 আনা দিছে নি? না। আমার বাড়ির সামনে যে মসজিদ যারা গেছো দেখছো, 1 কোটি 36 লাখ টেকা খরচ অইছে, ইটা গভর্নমেন্টে 4 আনা দিছে নি? ও ওলা আমরা ওটা দিয়া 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 আনবা। দিলাও, 9800 গু টেকা দিলাও, তো আমিও লগ বাদ দিলিমু। তুমি না খালি আমার মুখও দেখরায় নি, কুনটা দেও না। দেও। জি। ও, 1000 টেকা তার নামে ধরা অইতো। আচ্ছা, এই যে সেলিমে ধরবা, তুমি অগুন গণো। কত অইছে? 6000 কত অইছে? অউ যাও। এ, আমার মাস্টার সাব আইছইন, যাও। ও আর 1000 পাও, ও মাস্টার সাব। 7.5 অই গেছে, 9000 খরচ অইতো। দেও। দিলে অগুন ফুরাও, ফুরাও, না ফুরাইলে অইতো নায়। অগুন আগে ফুরাও। হাসানে কত আনছো? আচ্ছা, আচ্ছা। দেও, দেও, বলো, উপরে যাইতো। ইলা না অইলে চলবো নি রে বা? ওই 9800 টাকা কইছিলা, সেলিম। বাহার বড়ভূঁইয়া সাব, তাইন 500 দিবা। তুমি মেসাব মানুষ পারতায় না, হাসানো টাইম দেও। 8000। আর হচ্ছে কত? 3100। আটে তিন 11,000। 11,100। ও, চান্স আছলো, যেগুলো পাইবার পাইলাইছো, দিবার দিলাইছো, আর বাদে বাকি দিও পাইবার। আর ইখান কওয়া অইছে আমার সেলিমেও কইছইন, আপনারা কয়জনে মাসিক চান্দা হিসাবে 100-200 করিও দেখো, অগুনতা দেইন জানি। আমরার ইতা অলা চলবো, কিয়ামত পর্যন্ত চলবো। সরকারে বালা করি হুনিয়া রাখো, আমরার ইতা বিদেশি কুনু পয়সা নাই, ও গরিব গেরাবার চান্দার পয়সা, অতা পয়সা দিও। গুয়াহাটিত যে সময় ডিজিপি অফিসো মিটিং অইলো, ওই সময় ডিজিপি আমারে কইলা, "আপনারা দিও লাগাইন, সিসিটিভি লাগাইন।" আমি কইলাম, "আপনারা টেকা দেইন।" বুলে, "আমরা কান থাকি না।" বুলে, "আমরা কান থাকি লাগাইতাম।" ভিক করি পয়সা মাদ্রাসা চালাইয়া, এন গেছ থাকি চান্দা, হেন গেছ সিসিটিভি কান থাকি লাগাইতাম। ও কইতে বাদে আরকজনে কইলো, "বাদে ইন্টার।" তো ও অইলো মাত। তো আমরা ও আল্লাহ সরকারে জানিয়া রাখো, আমরা ইটা সিসিটিভি লাগাইতে ও আল্লাহ ওয়াস্তে লাগবো, যতটা অইবো ইটা সব আল্লাহ ওয়াস্তে অইবো। যে গুরু কই সিন্নি পারে না, আমি হুনছি অন্য খানোর খান থাকি কি সে গুরু আইছলা বড়কা আলিম, আইয়া কইয়া গেছইন 4 দিনর সিন্নি ইটা পারে না। ওবা, কিছু কিতাব চাইও, বার করিয়া চাও, নাসাই শরীফ জিলদে আউয়াল 290 নম্বর পৃষ্ঠা। পুন্না কিতাব লাগবো, নোয়া ইতা বেইমান অকলে বদলি লাইছো। অখান বার করিয়া চাও, রাওয়া আহমদু ফি কিতাবিজ জুহদি ওয়া আবু নুআইমিন ফিল হুলিয়াতি আন তাউসিন ক্বালা ইন্নাল মাউতা ইউফতানুনা ফি কুবুরিহিম সাবআন ফায়াস্তাহিব্বুনা আনহুম আন ইউতআমু আনহুম তিলকাল আইয়াম। ইমাম আবু নুআইম ইসফাহানি রহমতুল্লাহি তাআলা আলাইহি কিতাবুজ জুহদর মধ্যে, আর ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি তাআলা, রাওয়া আহমদ, ইমাম আহমদ ইবনে হাম্বলে কিতাবুজ জুহদর মধ্যে, ওয়া রাওয়া আহমদ কিতাবি আবু নুআইমিন ফিল হুলিয়াতে, হুলিয়া কিতাবর মধ্যে ইমাম আবু নুআইম ইসফাহানি আনছইন যে মুর্দা মরার বাদে 7 দিন পর্যন্ত মানুষরে খাওয়াইতো। হ্যাঁ? আগে কইলা 4 দিন পারে না, এখন গলাত 7 দিন লাগি গেল। বাগতে অগু উল্টাইও, হিম্মত থাকেতে উল্টাইও। ইটা তুমার নেরাউলির ওয়াজ না, ইটা হদিসর ওয়াজ। আগে কইলা 4 দিন পারে না, এখন লাগতে লাগতে 7 দিন লাগি গেল। বার করিয়া চাইও হাশিয়াতুত তাহতাবি আলা মারাকিল ফালাহ কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল তাহতাবিল হানাফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, ওয়াল মুস্তাহাব্বু আন ইয়াতাসাদ্দাকা ওয়ালিয়ুল মাইয়িতি ক্বাবলা মাদিল লাইলাতিল উলা মিম্মা তায়াসসার, ফাইন লাম ইয়াজিদ শাইয়ান ফাকাল্লাল। فليصل ركعتين ثم يهد ثوابهما له।" মস্তাব অইয়া থাকলো পয়লা রাইত গুজরিবার আগে মুর্দার অলি অকলে কিতা করতা, শিন্নি সখাত করতা, কুন্তা যদি পারইন না, তে দুই রাকাত নমাজ পড়তা, নমাজ পড়িয়া মুর্দার উপরে হকলাইনতা পৌঁছাই দিতা, গরিব মানুষ নাই। والسنة أن يتصدق ولي الميت سبعة أيام كل يوم مما تيسر। মস্তাব অইয়া সুন্নত অইয়া থাকলো 7 দিন পর্যন্ত শিন্নি করতো যেতা পারে অতা দিয়া। ই আত্তির আল্লায় কইছইন না, আর গরুও না, ছাগল, গরু তো আমরার সরকারে আল্লায় দিলে আটাইলা। না, তো যাউক, ইতা নাও, অগুন কইছইন, যেছাতাও। তুমি খালি পাওনা, অউ কিতাবর নাম কইয়া দিলাম। পাওনা তে আমি তো আছি রে, আমি তো আর বাংলাদেশি নায় বুলে আর আইতা না। আমি তো অনর না। আইবায়। তো শিন্নির মাত আখতা উঠিল, এর লাগি কইয়ার না, আখতা মনো অইছে আমারে কয়জনে কইছইন, অনো কয়জনে আইয়া কইছইন, 4 দিনর শিন্নি বিন্নি ইতা খাইলে বুলে কিতা কিতি অই যায় গিয়া। ও আল্লাহ, শিন্নি করলে কিতা কিতি অই যায়, আর তাইন আইয়া যেতু খাইন এতু কুন্তা অয় না। ও, তান পেটো অইছিল নি কাদগুয়া? দেখাইও। তো হুদ্দা যেগু শরীয়ত নাই, শরীয়ত, যেগু শরীয়ত, ইগুরে শরীয়ত নাই, ইতা করা অইয়া থাকলো বাদ। তা বালা জিনিস নায়। কিতাব চাইও। হাদিস আমি পড়ছি, আল্লাহর হাবিবে ফরমাইন, "الفتنة نائمة فمن أيقظها فعليه اللعنة।" ফিতনা ঘুমো থাকে, যেগে ইগুরে চালাইয়া দিবো, তার উপরে লানত। ই হুদ্দা আনি লেঙ্গুর লাড়ো কিতা লাগি, লাভ কিতা? মানে শিন্নি খরদা লগে তো তুমিও তুড়া খারায়। ই তুমি খাইতা, খরদায় ফারদায় না করি একেবারে নাও। দরকার কিতা? তার তো দরকার নাই। ফিতনা আছে, ইগু ঘুমো রইছে। ইগুরে চালাইয়া মানষরে নষ্ট করবার কাম কিতা? মানে অত শিন্নি করি করি যাইতরা, অত চলের, চলের। অলা নানি? ই যে শিন্নি যেগু করে, ইগু আল্লাহর নামে, ওবা, দুনিয়াত কুন্তা জানো না নি? বুখারী শরীফ বার করিয়া চাইও, হযরত সাদ রাদিয়াল্লাহু তাআলা আনহু, এক সাহাবীয়ে কইলা, "ইয়া রাসূলুল্লাহ, আমার মা মারা গেছইন, যদি তাইন জিন্দা থাকতা তে আমারে কুন্তা কইলা অনে করবার লাগি, আমি কিতা করতাম, তান তরফ থাকি কুনু ওসিয়ত করতাম নি?" আল্লাহর নবীয়ে কইলা, "করো।" হযরত সাদে কইলা, "ইয়া রাসূলুল্লাহ, কিতা করতাম?" আল্লাহর নবীয়ে কইলা, "আমরার দেশো পানি নাই, সুতরাং এগু কুয়া দিলাও।" তাইন কইলা, "ইয়া রাসূলুল্লাহ, আমি কুয়া অগু দিমু, মানে পানি খাইবা, সওয়াব অইবো না নি?" বুলে, "অয়।" পানি নিয়া মানে খাইবা, এগু শিন্নি অইলো নায় নি? মাতো না? জি অয়। মানে নিয়া পানি খাইবা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, ও, কইলা, "ইয়া রাসূলুল্লাহ, আপনে সাক্ষী থাকউক্কা, আমি আমার মার লাগি ই কুয়া ইগু আমি অফ করি দিলাম, আর ইগু থাকে জানি আমার মার লাগি।" এখন পর্যন্ত ই কুয়ার নাম আছে বীরু উম্মে সাদিন, হযরত সাদর মার লাগি ই কুয়া। নবীয়ে হেনে হেইন কইছইন দিতাম নি, নবীয়ে কইছইন দেও, তেন বাদে কইতরা, নবীরে সাক্ষী রাখতরা, এর বাদে কইতরা আমি অলা দিয়ার। সাক্ষী রাখতরা, এগু তো বুখারীর হাদিস। আর লম্বা বুঝ পাওয়া যায়, ইস! বুখারী খতম অইতো, তাইন লম্বা কুর্তা লইয়া বন্দে বন্দে দৌড়িতে শেষ করি আল্লাহ, পড়িলায় কেনে? পড়িলায় আর কেনে? আমরা টাইটেলও পড়াই, আমি তো এখনো পড়াই, যদিও গভর্নমেন্ট টাইটেল নাই, public title, that is, ও, ইয়ো দিছে, চান্স দিছে, এবার 10 মার্চও পরীক্ষা অইবো। তো আমরা তালেবা ইয়া ভর্তি অইন, অগুন্তরে আমরা পড়াই। ই গভর্নমেন্ট টাইটেলর নাম আছে, হেমনে তো আর কুন্তা নাই, গভর্নমেন্ট টাইটেলর মেসা বুসা কুন্তা নাই। তে ই যে টাইটেল যেগুয়া, ইগু তো আমি এখন পড়াই, ইখানর নাম অইলো ইয়াকুবিয়া, ব্রজপুর ইয়াকুবিয়া টাইটেল মাদ্রাসা and research centre. ইনর বর্তমানে প্রিন্সিপাল আমি, পড়াইও আমি। আরো আছইন আলিম অকল। তো টাইটেল দিয়া হারলে, তারা পাশ করিয়া হারলে, তারা টাইটেল পাইন নি না টাইটেল দেইন? মাতো না। হ্যাঁ? টাইটেল পাইন নি না দেইন? দেইন। কি পাইন তুমার ইগু ঠিক আছে, দেইনও ঠিক আছে। নিয়মে তো পাইছো এখান, টাইটেল পাইছো। তাইলে জিগাও তে কিতা করছো? বুলে, "টাইটেল দিয়া আইছি।" হ্যাঁ, গেছলাম পড়াত, তান তালটে দিয়াই। বুঝতে পারছো? ওবার তুমি পড়িতা এখান থাকি আর কিতাব পাইতা এখান, তো ইতা বুখারীর হাদিস কইলাম, যাও গে যা, আমার শরীর খুব সুবিধার নাই। আমার ও মোহাম্মদ আলী সাব আর আহাদ সাব তান তান দুজনর মাত আমি ফালাইতাম পারছি না। এর লাগি আমি আইছি বাংলাদেশ থাকি, আবার বাদে কিতা লাগি থাপ অই আর কিতা কিতা ইতা নাকে দি হারাইয়া বড় দুখ দিছে। ওই, ওই। তো আপনার ইতা গিয়া শরীরটা একটু অসুবিধা ধরছে, মাথা তো বেদনা করে। তো কত বিলা আছি আপনারার খেদমতো, এর বাদে যাইমু গিয়া। তো যাউক, তো দেখা যায় নবীয়ে আকিকা করছইন, বাকি যে শিন্নি যেগুন কইলাম, কিতাবর নাম কইলাম, অনো আইও মাথা, অনো আইও। আপনার বাকি যে কিতাবর নাম কইলাম, ও কিতাবর পৃষ্ঠা কইলাম, অখান মনো রাখিও, তবে হুদ্দা কইও না। আর ইলা কওতে আমি কানো ধরাইয়া আনাইমু। আমি বাংলাদেশি না, আমি অউ দেশি। হ্যাঁ, মনো রাখিও। একটা কইন, ইটা হুদ্দা, আমি কানো ধরাইয়া আনাইমু। ওইখানো তুমি হুশ রাখিও। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তাইন যে ইনসাফ দিবা, যে ফয়সালা দিবা, ইগু যত সময় পর্যন্ত অইতো নায়, আল্লায় কইতরা, "তুমার পরওয়ারদিগারে আলমর কসম, ইতা মুমিন নায়।" ওলা না? ওলা নানি? কোরআন শরীফর আয়াত। এখন মাত অইলো, নবীয়ে জিয়ারত করছইন নি না? না। মুসলিম শরীফ বার করিয়া চাইও, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিয়ারত করছইন। জন্নতুল বকিত গেছইন, গিয়া হনো জিয়ারত করছইন। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইতরা, আমিও ঘরে থাকি গেলাম। কই নবী আখতা গেলা গি, কানো গেলা, গিয়া পাইলাম। নবী হউ জাগার মাঝে গেছইন, জন্নতুল বকিত গিয়া জিয়ারত করছইন। আর লম্বা করি উবাইয়া তাইন দোয়া করছইন। অউ হাদিসরে শরহ করতে গিয়া মুসলিম শরীফর শরহর মধ্যে ইমাম মুহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আনছইন 313 নম্বর পৃষ্ঠা। অউ পৃষ্ঠার মাঝে আপনারা লেখা পাইবায়, অনো আনছইন, "لأن دعاء القائم أكمل من دعاء الجالس في القبور।" কবরর মধ্যে উবাইয়া, বইয়া দোয়া করা থাকি উবাইয়া দোয়া করা অগু অইলো বালা। তো নবীয়ে হনো গিয়া উবাইয়া দোয়া করছইন। তে নবীয়ে যে দোয়া করছইন, জিয়ারত করছইন, ইগুরে যুদি কেউ মানে না, তে ইগু মুসলমান রইবো নি? রইবো নি? আরক গুরু ভাইয়াইন্তে কইন, না, ডেইলি না, আচ্ছা, মাঝে মাঝে করো। অউ দিতরা আপনার হের হেরা মাত। মাঝে মাঝে করিও, ডেইলি করলে ফরজ অইযাইবো। হবা কটাই, তুমার লাখান 10 কুটিয়ে যুদি ডেইলি করো, ফরজ অইবো নি? ফরজ আমরার মাতে অইবো নি? ঠিক? আমরার কামে ফরজ অইবো নি? না। নুরুল আবসার আলা মানাকিবে আলিন নবীল মুখতার কিতাবর মধ্যে হাসান ইবনে হাসান মুমিন শবলঞ্জি রহমতুল্লাহি তাআলা আলাইহি আনছইন, كان علي رضي الله تعالى عنه يزور قبر فاطمة رضي الله تعالى عنها كل يوم। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু তান বিবি হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহার কবর জিয়ারতো যাইতা ডেইলি। আলীয়ে ডেইলি তান কবর জিয়ারত করতা কার? কার? ফাতিমার। অউ কইলাম, ফাতিমার জিয়ারত করতা। ফাতিমা কইতে মনো অইছে আরকটা, হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফুড়ি। মবসুত লি সুরখসি কিতাবুল কেরাহিয়াত বাবুল লমস, অনো বার করিয়া চাইও আনছইন। হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে পাইয়া হারলেউ আল্লাহর হাবিবে ফাল মারি উবাই যাইতা, উবাইয়া অউ জাগার মাঝে চুমা দিতা, পেশানিত চুমা দিতা, আর আতো অলা হুঙ্গিতা, আর কইতা, "আমার ফাতিমার গা থাকিয়া বেহেশতর খুশবু বারো।" এরে একটা মুল্লাইন্তে ওয়াজ করইন, কবরো লইয়া গেলা ফাতিমারে, ফাতিমারে কবরো লইয়া গেলা। যাবার বাদে কইলা, "কবর তুমি চিনরায় নি, এইন কার ফুড়ি, কার বউ, কার মা?" কবরে কইলো, "ইতা আমি চিনি না, তার বাপর ভাগ আছে নি কবরে কইতো ফাতিমারে?" যে জাগাত নবীয়ে হুঙ্গিয়া কইতরা, "আমার ফাতিমার গা থাকিয়া বেহেশতর খুশবু বারো।" হ্যাঁ? ই কার থাকি ইগু বানাইলিছইন, বানাইয়া অত চলে। আর মানুষরে কইতরা, আর মানে তো বেহুশ অকলে কান্দিতরা। ইয়া আল্লাহ, ফাতিমায় পাইছইন না তে মাফ আমরা পাইতাম না। দূর বেটা, ফাতিমার লগে তোর আর জুড়া আছে নি? হ্যাঁ? চকির তলায় আর আগর তলায় এক সমান নি? ফাতিমা, ফাতিমাউ, ফাতিমার লগে কেউরর কুনু জুড়া অইতো পারে না। সুতরাং ই যে হদিস যেগু বয়ান করইন, ইগু মৌজু হদিস, বানাইল হদিস, ইতা কুনু হদিস নায়। কারণ নবীয়ে যে জাগাত তান আতো হুঙ্গিতা আর কইতা আমার ফাতিমার গোত্র থাকিয়া বেহেস্তর খুশবু বারর, আল্লার হাবিবে ফরমাইন, "ফাতিমাতু বিদআতুম মিন্নি", ফাতিমা আমার শরীলর এক টুমা, গুস্তর টুমা। ই জাগার মাঝে আর ফাতিমারে খবরে কইতো তার 14 গুষ্টির ইয়ো আছে নি? হ্যাঁ? তাইন ওয়াজ দিতরা আর কইতরা, ইয়া আল্লাহ। আর আমরার ই বুড়বক ইনতে খালি কান্দিতরা। এক বাদশা আছলো গিয়া ফার্সি মাতিতো, একদিন ওলা আইছে, আইয়া বইছে, বইয়া হিতারে জিগার যে ইমসাল দরখাস্তে জার তাকাতুর হস্ত ইয়া নেস্ত। কও চাইন ই বছর ই খেতো মেঘ অর নি না না? এগে আরগুরে কইতা, "अदब से बैठो साब, तिलावत फरमा रहे हैं।" এগে আরগুরে কইতা, "ভালা করি সুন্দর অইয়া বও, সাবে তিলাওয়াত কররা তো। কুনু ব্যাঙ বুঝাইছে না, ও তুমারে কর সাবে তিলাওয়াত কররা।" ওলা আমরার অগুইনতে বলা হুদ্দা খালি কান্দিতরা। বুলে, "ফাতিমারে ছাড়িছে না কবরে।" হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফুড়ি। একদিন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক গাড়ার মাঝে গেছইন, গিয়া সইজদার মাঝে পড়ছইন, পড়িয়া কইতরা, "রব্বি হাবলি উম্মতি।" আয় আল্লাহ, তুমি আমার উম্মত অকলরে মাফ করি দেও। এরপরে হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা তাইন তুকাইয়া বাপরে পাইতরা না। গিয়া পাইলা রাখাল হুরুতা কয়গুয়া, কইলা, "তুমরা অবায় আমার বাপ নবীরে দেখছো নি?" বুলে, "নবী উবি জানি না, তবে একজন মানুষ দেখিয়ার অউ গাড়াত পড়িয়া খালি অনবরত কান্দিতরা।" অউ তাইন গেলা, গিয়া দেখলা তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অউ কান্দা শুরু করছইন, তাইন ডাকা শুরু করছইন, আল্লাহর নবীর খিয়াল ইবায় নাই। অমন সময় ফিরিস্তা অকলে কইছইন, "আয় আল্লাহ, আমরা ঠিকিতাম পারিয়ার না বে, ইয়র মাঝে, আসমানর মাঝে, নবীরে ফিরাই দেও, তান ফুড়ি ফাতিমার বাদিনে আমরার লাগি ঠিকা জবর অইয়া থাকের।" অউ এর নাম অইয়া থাকলো ফাতিমা রাদিয়াল্লাহু তাআলা আনহা। নসিমুর রিয়াজ ফি শারহে শিফা কাজী আয়াজর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনু মুহাম্মদ ইবনে উমর আল খাফাজিল মিসরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, মানুষ যে সময় পার অইবা, পার অইতে সময় সারা মানুষ লেংটা পার অইবা ফুলসিরাত। কিন্তু হযরত ফাতিমা যে সময় পার অইতা, অউ সময় আওয়াজ অইবো, "গাদ্দু আবসারাকুম।" ও মানুষ, তুমরা কিতা করো? তুমরার চউখরে মুজিলাও, এখন ফাতিমা পার অইয়া যাইতা। এরলাগি জরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ইজ লা মিসলা লাহা", ফাতিমার লাখান কুনু জাত কেউরর সম্ভব নায়। এখন আমরা ইতা শুরু করছইন কই, "মরে ফাতিমি", খানো পাইলা? খানো? কুন জাগাত লেখছইন মরে ফাতিমি? ও, ইগু দেখছো বড় মিঠা সুন্নত, এরলাগি নানি? এক বেটা একগু তুমার আপনার ই সুন্নত মুন্নত কুন্তা বুঝে না। আরক দিন মানুষ এগে কইলো, "অগুরে যেছা করে থুড়া বুঝাই।" খুব ভালা আতর নিয়া তারে দিলো। ও আতর কইতে মনো অইছে, আতর অউ ধারে দি মাখা মস্তা বউ বাদিয়া, ইবায় না। তো মাখাইয়া হুঙ্গিয়া দেখলো রে, ইটা আচানক মজা। বাদর দিন বিয়ানে উঠিয়াউ গেছেগি, হ বেটার বাড়িত গিয়া কইলো, "এরে ভাই, ইলা সুন্নত কুনুগু আমার আর ছুটিছে নি?" মিথ্যা সুন্নত তো। ই হজরত ফাতিমার যে আপনার মর যেগু আছে, 133 তুলা, এবার 131 তুলা, 3.5 মাসা কিবা তো 133 তুলা রূপা, পয়সা কম। ইগু লেবাত আমার হাইলাকান্দিত এক জাগাত অলা বিয়ার মাতো অইছিল। আমার টাইটেল মাদ্রাসার ফুবে, ই মানু কিন্তু চাকরিয়ান মানু, বড় হুঁশিয়ার মানু। তেইন তেইন গিয়া ধরছইন বেটার ফুড়ি, তেইন তেইন ধরছইন যে অগু মহরে ফাতিমি অইলে বালা। বুলে, "জি অয়, খুব বালা। মহরে ফাতিমি, আমরাও মানি হজরত ফাতিমার লাখান মহর অইতো বালা, বালা। তবে জেজ মহরে ফাতিমি অইতো।" আরো জনে কইলা, "মহরে ফাতিমি জেজ কিতা?" বুলে, "অউ সুরই এগু পানি খাইবার, আর আটা পিটিবার চাকা, আমরা তো গাইলছি আইতা না, চাকা, আর বালিশ দুগু।" অউ হেইন কইলা যে, অউ জেজ সইতে একারে হজরত ফাতিমার হাবুইতা মানি লইতাম। কইতে অউ হেইন তাইন বৌদি ভাইলা, ইগু চাচায় ধরি লাইছে। আর এখন আর তুমার মহরে ফাতিমির কাম না, ছুটিয়া যায়। কইলা, "আচ্ছা, জি আচ্ছা, তে হাবুই যেগু ঠিক করইন করিলাউক্কা।" অউ অইলো মহরে ফাতিমি। ঠগিবার এক পথ বার করছে, ইগু না অইলে তান অয় না। ইগু না অইলে তাইন অয় না, খালি দিলাইতা। জেজ নিতে রাজি না। এরে কতখান সাপ, কতখান ব্যাঙ অগু অইবো নি? অইলে সাপ নায় তো ব্যাঙ। উদখুলু ফিস সিলমি কাফফা। হামাও তে তুমরা ইসলামর মাঝে বালা করি হামাও। কতখান সাপ আর কতখান ব্যাঙ অইতে কুনুগে খাইবো নি? যুদি কতখান সাপ আর কতখান কুচিয়াও কুনুগে খাইবো নি? কতখান সাপ যুদি অয় তে আপনার চাকমায় ধরিয়া খাইলাইবা, আস্তাগু সাপ। আর যুদি কুচিয়াও অয় তে আপনার কুলিয়ে খাইলাইবা, উত্তর শেষ। আধাখান সাপ আর আধাখান কুচিয়া কুনুগে গছিতো নায়। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম। ফাতিমার ফুড়ি নাই। আল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। কবর জিয়ারতর বাদে যুদি কুনুগে পয়সা দে, যে মেসাবে জিয়ারত করইন, এইন কইন টেকা দেউক্কা, ইলা হুনছলায়? আর বালা করি কও, জি না, কম করি কইও না। সারায় ফুরাইয়া কও। না। ই মেসাব অকলর উপরে মিছা মাতস কি?